మనం చూసుకుంటే రీసెంట్గా కాఫ్ సిరప్ దానివల్ల చనిపోయారు 2 పిల్లలు అనేది. అసలు నిజంగా కాఫ్ సిరప్లో ఎంత డేంజరస్ ఇబ్బంది ఉందా? అంటే కాఫ్ అనేది మనకు న్యాచురల్గా అదొక ప్రొటెక్టివ్ ఫినామినా అండి. మనం దగ్గినప్పుడు లోపల ఉన్న ఏదైనా బ్యాక్టీరియా అది బయటికి వెళ్ళిపోవడానికి అది హెల్ప్ చేస్తుంది. ఈ ఇన్ఫెక్షన్ ఎక్కువ అయినప్పుడు ఏమవుతుందంటే మన బాడీలోని ఊపిరితిత్తుల్లో ఆల్వియోలై అని ఉంటాయి. దానికి మ్యూకస్ మెంబ్రెయిన్ అవన్నీ అదంతా లైనింగ్ ఫామ్ అవుతుంది. అది మోతాదుని మించి ఎక్కువ సెక్రీషన్ కావడము, అదే మనం కఫం అనుకుంటాం కదా, అదంతా లోపల ఉన్నప్పుడు మన బాడీలో ప్రోస్టాగ్లాండిన్స్ అని కూడా న్యాచురల్గా ఉంటాయండి. అవి ఆ మ్యూకస్ని కరిగించి తీసేయడానికి హెల్ప్ చేస్తాయి. కానీ వెన్ పేషెంట్ ఈ సఫరింగ్ ఎ లాట్, అట్లాంటి సమయంలో ఈ మెడిసిన్స్ ఇవ్వడం ద్వారా వాళ్ళ సిమ్టమ్స్ని కొంచెం తగ్గించడానికి హెల్ప్ అవుతుంది. ఈ కాఫ్ సిరప్ అనేది ఇది క్యూర్ కొరకు కాదు, పేషెంట్ యొక్క ఆ సిమ్టమ్ని తగ్గించే ప్రయత్నం మాత్రమే. సో అందరూ ఓవర్ ద కౌంటర్ కాఫ్ సిరప్ తీసుకోవడం అనేది కరెక్ట్ కాదు. మీరు అన్నట్టుగా కాఫ్ సిరప్ తీసుకున్నప్పుడు కొద్ది మందిలో పీడియాట్రిక్ ఏజ్లో ఏమైంది, మనకు డెత్స్ కూడా రిజిస్టర్ అయ్యాయి. ఇక్కడ ఏంటి మెయిన్ వాళ్ళది మ్యానుఫ్యాక్చరింగ్ ఫ్యాక్టర్ వచ్చేసి చెన్నైలో అన్నారు. ఇది జరిగిన ఇన్సిడెంట్ వచ్చేసి మధ్యప్రదేశ్లో జరిగింది. ఇదంతా ఒక చైన్ ఉంటుందండి. ప్రొడక్షన్, దాన్ని మానిటరింగ్ చేసేవాళ్ళు, ట్రాన్స్పోర్ట్ చేసేవాళ్ళు, అక్కడ వాళ్ళు రిసీవ్ చేసుకోవడం. కాఫ్లో రకరకాలు ఉంటాయి. నాన్ ప్రొడక్టివ్ కాఫ్, ప్రొడక్టివ్ కాఫ్ అని. నాన్ ప్రొడక్టివ్ కాఫ్ అంటే కఫం రాకుండా ఉండేది. దాంట్లో మనం కాఫ్ సప్రెసెంట్స్ అని ఇస్తాం. దాంట్లో కోడిన్ అని విని ఉంటారు. అదేం చేస్తుందంటే కాఫ్ని తగ్గించేస్తుంది. అది కూడా మోతాదుని మించి చేస్తే అది కోడిన్ అనేది కూడా ఇప్పుడు డ్రగ్ యాక్ట్ కిందికి వచ్చింది. దాని ద్వారా అదేంటంటే మత్తుగా ఉంటుంది. అది వేసుకుంటే కాఫ్ని సప్రెస్ చేస్తుంది. దాని యొక్క సైడ్ ఎఫెక్ట్ మత్తుగా ఉండడం. సో దాన్ని వాళ్ళు కొంతమంది ఎలా యూజ్ చేసుకున్నారంటే దాంతో కాఫ్ సిరప్స్ తాగి వాళ్ళు అదొక వ్యసనంగా మార్చుకున్నారు. అందుకోసం ఆ కోడిన్ అనేది కూడా వెరీ రిస్ట్రిక్టెడ్గా మార్కెట్లో దొరుకుతుంది. వేరే కాఫ్ సిరప్స్ని తీసుకుంటే ఫినైలెఫ్రిన్ అని ఉంటుందండి. ఫినైలెఫ్రిన్, డెక్స్ట్రోమిథార్ఫన్ ఇట్లాంటివన్నీ ఉంటాయి అన్నమాట. బ్రోమ్హెక్సిన్ క్లోరైడ్, ప్రతిదానికి ఒక్కొక్క స్పెసిఫిక్ ఫంక్షన్ ఉంటుంది. మోతాదు కరెక్ట్ రేషియోస్లో తీసుకోవాలి. ఇప్పుడు ఫినైలెఫ్రిన్ అనేది ఒకటి సింపథోమిమెటిక్ డ్రగ్ అంటాం. అదేం చేస్తుందంటే బ్రాంకో స్పాజంని తగ్గిస్తుంది, ఎయిర్వే ఓపెన్ అప్ కావడానికి హెల్ప్ చేస్తుంది. కానీ ఆ మోతాదు మించి తీసుకుంటే దానివల్ల ఏమవుతుంది, హార్ట్ రేట్ విపరీతంగా పెరిగిపోవడము ఇలాంటివి జరగవచ్చు. సో ఇవన్నీ పట్టించుకోకుండా ఎంత పడితే అంత తాగడము, నచ్చినంత తాగడం అలా చేయొద్దు. మోరోవర్ కాఫ్ సిరప్స్ తీసుకుంటే చిన్న పిల్లల్లో కాంట్రా ఇండికేటెడ్. ముఖ్యంగా 6 months లోపు వాళ్ళల్లో కాఫ్ సిరప్ ఎవరు సజెస్ట్ చేయరు. నెక్స్ట్ 2 years వాళ్ళలో కూడా తప్పనిసరి అయితే కానీ పీడియాట్రిషియన్స్ వాళ్ళు చెప్తారు. అందులో వాళ్ళు ముఖ్యంగా ఈ స్టీమ్ ఇన్హలేషన్, నెబులైజేషన్స్ వీటికే ప్రిఫరెన్స్ ఇస్తుంటారు. ఈ ఇన్సిడెంట్ అయ్యాక నాకు తెలిసి పీడియాట్రిషియన్ కూడా రాయడం అది స్టాప్ చేసేస్తుంటారు. ఎందుకంటే అది మోతాదు అనేది కరెక్ట్ ఇవ్వాలి. పేషెంట్స్ వాళ్ళు అర్థం చేసుకోకపోవడం వల్ల కూడా జరిగి ఉండొచ్చు. లేదా వాళ్ళు ఎవరైతే మ్యానుఫ్యాక్చర్ చేసినాక అది కరెక్ట్ పర్సన్స్ అనేది మ్యానుఫ్యాక్చరింగ్లో ఇన్వాల్వ్ కానప్పుడు క్వాక్ ప్రాక్టీస్ అంటాం. సర్టిఫైడ్ డాక్టర్ కాకుండా కొంతమంది ఆర్ఎంపీస్ అని వింటుంటాం. వాళ్ళకి తెలిసిందల్లా ఇంత ఇవ్వాలి, ఏది ఏ మెడిసిన్లో ఏం కాంబినేషన్ ఉంది, ఏది పిల్లలకి ఇవ్వాలి అది తెలుసుకోకుండా కూడా ఇస్తుంటారు. ఇదేంటంటే అందరికీ ఒకే మందులాగా ఉండదండి. వాళ్ళ ప్రాబ్లమ్స్ని బట్టి, వాళ్ళ ఏజ్ గ్రూప్ని బట్టి, వాళ్ళ సెన్సిటివిటీస్ని బట్టి ఇవ్వాల్సి వస్తుంది. హాయ్ ఎవ్రీవన్, నేను మీ వేదిక. ప్లీజ్ సబ్స్క్రైబ్ టు గోల్గో హెల్త్. డోంట్ ఫర్గెట్.